পরিমাণ নেক আমল গরে, সওয়াবের হাজ গরে, আল্লাহ বলেন, আমি আমার বান্দাকে 10 গুণ সওয়াব দান করব। বড় করে বলেন সুবহানাল্লাহ। আঁরা হাজ গরিগুম দে এক্কান, সওয়াব দিবো দে আল্লায় 10 গুণ, 10 গুণ বাড়াই দিবো দে। হারন কিয়া? বান্দা যিবে আল্লার হাজ গরিবো, আল্লার এবাদত গরিবো, আল্লার হুকুম আহকাম মানি চলিবো, আঁর খোদা বান্দা ইবারে বেশি বেশি মুহাব্বত গরে। এক্কা বড় গরি না সুবহানাল্লাহ। তইলে ইয়ান মুহাব্বতর পরিচয়। আঁর খোদা যখন বান্দারে মুহাব্বত গরিবো, ভালোবাসিবো, জেমঘাটর জমিনত হনো উগ্গা মাইয়াফুয়া মরতফুয়া যদি টাইমলি নামাজ আদায় গরের, কোরআন শরীফ তেলাওয়াত গরের, আজিয়া উত্তরপাড়া আঁর নবীর মাহফিল চলের দে, মাহফিলর মাঝে শরিক অই যার গই, সময় দের, আঁর নবীর সানাহানি, আঁর নবীর গুণগান বয়ান গরের দে, নবীর উপরে দরুদ শরীফ পাঠ গরের দে। আল্লাহ হদ্দে, বান্দারে, টেনশন ন গইজ্জো। তোঁয়ারা এক্কান যদি নেক আমল গরো দে অয়, ইয়ানরে আঁই খোদা বাড়াইতে বাড়াইতে 10 গুণ ফইজ্জন্ত গরিয়েরে তোঁয়ারার আমলনামার মাঝে লেখি দি। বড় গরি হঅ, সুবহানাল্লাহ। মুহাব্বত গইল্লে বাড়াই দিবো নাকি ন দিবো? অনরা উত্তরপাড়া জেমঘাটর মাঝে বাফর ফোয়ারে জেমঘাট বাজারত গিয়ে দে সন্তান, দেহা যাদ্দে সুন্দর গরি বাজারত যায়। ইবা ঘরল্লাই বাজার চাআনি গইজ্জে, বাড়ি চলি আইস্যে। বাফে ফোয়ারে হদ্দে, ও ফোত, আঁই জেমঘাট বাজারর মাঝে দোয়ান যিয়ানত্তুন বাজার চাআনি গরি, তুঁই দোয়ান ইয়ান চিনো দে না? জি আব্বা, চিনি তো। অনর ফোয়ারে আঁই অনেকবার গেলাম। ও কলিজার টুকরা ছেলে, তইলে তুঁই দোয়ান ইয়ানত যাই এত টিয়ার এই রকম এই রকম বাজার ইগিন খরিদ গরো, কিনি আনো। ফুতরে যখন ফাটাইয়্যে, বাজার চাআনি গরিয়েরে চলি আইস্যে। একবার, দুইবার, তিনবার, কয়েকবার যঅনর ফরে এই ফোয়া ইবা আরেক দিন হাঁদি হাঁদি নিজর বাফরে হদ্দে, ও আব্বা, আঁত্তুন এক্কান হতা হইবার লাই, অনর লয় শেয়ার গরিবার লাই মনে হর। কিন্তু এতদিন ফইজ্জন্ত ঘরত আইলে আর খিয়াল ন থাকে।